한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 친구들의 꿈을 지키기 위해 펑개맨이 강동! 자 찍는다! 하나 둘 셋 김치! 김치! 좋아! 다음판! 자 이번엔 이렇게! 하나 둘 셋! 김치! 좋아! 봐봐! 어때? 나왔다! 예쁘지? 우와! 옙모 잘 나왔어! 잘 나왔지? 네! 이번엔 우리 가을과 함께 사진을 찍어보자! 주변을 둘러보면 곳곳에 가을이 찾아왔거든! 가을이 어딘지? 가을아! 고스모스! 저기요! 코스모스예요! 길가에 코스모스 기다릴 코스모스 홀긋불긋 빵질빵질 정답게 인사하세요 가을의 친구 코스모스 아름다운 코스모스 가을의 친구 코스모스 아름다운 코스모스 와 예쁘다 우리 코스모스랑 사진 찍자 사진 찍자 번개가 예쁘게 찍어줘요 자 찍는다 하나 둘 셋 화이팅 예뻐요 예뻐 엄청 잘 나왔어 어디어디 우와 어? 못 찾는다 어? 짜글짜글짜글짜글 던터리가 어디서 왔나 파람취한 눈빨대 졸고 있다가 왔지 우와 동그리다 내 동포이 어? 어? 다람쥐야 여기 나랑 같이 사진 찍자 어? 좋아 같이 찍자 같이 같이 귀여워 예쁘게 자 하나 둘 셋 김치 우와 우와 다 왔어요? 봐봐봐봐 귀엽지 다람쥐 귀엽다 아 다람쥐야 너도 가을을 봤어? 네 반풍잎이랑 밤이요 응 풍토리 찾아줬으니까 응 선물로 줄게요 우와 고마워 다람쥐야 고마워 안녕 잘가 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 가을이 또 어디있나 어 어? 저기 하늘 우와 하늘로 둥실둥실 올라 파란 하늘 하늘 아래 삼폭 ぶ 잎을 밟으며 바구니 깃어서 밤을 준대 가을도 밤처럼 익어가네 자 올라와 하나 둘 셋 김치 나도 가을을 찍었다 마리오 우와 마리오 출전 마리오 오 오 오 오 오 달려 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 만드는 로고카 우와 변해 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 가을 들판을 찍었다 마리오 가봐 마리오 가봐 가봐 짜잔 허수아비 아저씨를 도와줬더니 별을 주셨단 말이오 쿵덕쿵덕 떡 해먹으라고 좋아 그럼 우리 맛있는 떡 해먹으러 출발 깍끗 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 이얏호 이얏호 안녕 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 손높이 하하 여러분 우리가 누구 그렇지 다 같이 가을 향기에 젖어 렛츠 고 박수! 박수! 우리도 가을이랑 함께 찰칵했다네 그래 나왔어? 봐봐! 봐봐! 우와 멋지다 잘 나왔다 너무 잘생겼다 너무 잘생겼지 어? 가만 얘 누구야? 누군데 우리 몰래 같이 사진 찍었어? 뭐야 얘? 얘 때문에 사진 다 망쳤어 진짜 어둡이 오빠 누굴이 도대체 가만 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 근데 왜 이렇게 더운 거니? 이게 왜 이렇게 덥니? 아우 야 뭐야 뭐야 나 늦더위야 나랑 같이 또 사진 찍자 사진 찍자 우리 몰래 같이 사진 찍은 게 너로구나 진짜 야 여름이 갔으면 더위도 가야지 가을이 왔는데 늦더위 너 왜 안 갔어? 어... 그게 그냥 가기 아쉬워서 그냥 가 그냥 가 아쉽지 말고 저거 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 저거랑 말이야 나랑 혼자 어 그래 어? 늦더위를 번개타운에 그대로 남아있게 하는 거야 그러면 야 그게 무슨 소리야 진짜 아 그래 그러면 번개타운 친구들이 더워서 아구 더워 아우 더워 아우 더워 그리고 늦더위를 쫓아서 모기들이 안타구 좋아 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 늦더위야 너 어디 가지 말고 여기 그대로 있었쭈 정말? 와허 신난다 오예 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 신난다 아야 근데 아 이렇게 있다가 금방 들키겠어 좋아 그럼 늦더위를 가을 가을로 변신 고고 고고 야호 신난다 São esses 그런 부분도 네 손님 와 우와 벌써 사진찍자 자기찍자 사이안! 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 그런데 뭐지? 이런 가을은 처음 보는데? 나도! 사진 찍자! 빨리 우리 사진 찍자! 사진 찍자! 사진 찍자! 가만 가만! 근데 왜 이렇게 덥지? 가을아! 너 정말 가을 맞아? 가을은 시원한데! 난 새로운 가을이라서! 수상해! 늦더위가 남아있다! 늦더위가 남아있다! 뭐야? 그럼 가을이 아니라 늦더위였어! 뭐야? 우릴 속인 거야? 미안해! 오지마! 오지마! 더워! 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 늦더위한테 오지마! 아, 놀아! 뭐? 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 얘들아! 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 아, 얘들아! 내 놀아가지고! 안돼! 이리 와라! 이리 와! 아, 이 놀아가지고! 반개맨이 오고있어! 다시 반개맨을 불러달란 말이오! 하나 둘 셋! 반개맨! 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 안 돼! 반개맨 필요! 반개맨! 반개맨과 늑덩이를 떼어내줘! 늑덩이! 떨어져! 떨어지란 말이오! 좋아! 이제 너희도 곧 떠나게 해주지! 반개맨! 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 안 되겠군! 더 강력한 모기들 나와! 나와! 되겠네! 우리 잘난 모기들! 모기침! 공격! 공격! 그렇지! 좋아! 그렇다면! 번개! 스킬! 지금이야! 공격! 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 프림! 예ешь! 그것wide! 공격! Body! 공격! 공격! 그러니까 Abya! 결국 우리까지 나서야 하는 거니 잘랑 스틱 자 일어서 일어서 같이 해 같이 자 다같이 도전 파워 이게 뭐네 싸워보지도 못하고 컴겨면은 안되겠다 나 잘랑 더 잘랑 빌일 뻔한 거짓말 루토야 이제 가자 니가 계속 남아있으면 모기들이 또 몰려와서 우릴 괴롭힐 거란 말이야 그래 그리고 시원한 가을도 엉망이 될지 모른단 말이오 그러니까 내년 여름에 다시 만나자 알겠지? 알았어요 할 수 없죠 그냥 갈게요 눈 떠위야 눈 떠위야 눈 떠위야 가기 전에 우리 사진 찍자 사진 찍고 가자 엄마 우아해 고마워 자식들 하나 둘 셋 하면 김치 하고 외쳐줘요 하나 둘 셋 김치 이번엔 우리 친구들과 함께 같이 찍을 수 있죠 자 좋아요 같이 찍어보는 거예요 준비 하나 둘 셋 김치 김치 그래 내년 여름에도 멋지게 부탁해 그럼요 내가 늘 꾸는 꿈인걸요 내년 여름에 다시 만나자 꼭 안녕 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 잘 가 다음에 또 만나 안녕 안녕 니따위에 꾸여 내년 여름에도 빛나라 샤인샤인 럭 좋은 친구들 다같이 일어나 씩씩하게 범계 제조해요 그럼 범계맨과 함께하는 신나는 범계 제조 친구들 준비 범계 포즈 범계 한 번 더 범계 한 번 더 나나나나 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 반대로 달리기 더 빠르게 나나나나나나나 부정의 용산 정의의 용산 긴장에 외쳐라 친구들 다같이 번개걸! 좋아요 이번엔 번개걸! 좋아요 친구들 이번엔 번개걸과 함께 한번 더 더 씩씩하게 따라해봐요 준비! 번개! 한 번 더! 번개! 두 팔 벌리면서 번개! 춤! 다 함께 외쳐봐 번개의 파워! 한 번 더! 다 함께 소리쳐 번개의 파워! 오늘도 정의를 위해 팔짝이 용기를 내봐 번개처럼 나나나나 나나나나 반대로 달리기 더 빠르게 나나나나나 부정의 용산 정의의 용산 긴장에 외쳐라 우리 번개걸! 번개걸! 온라인 정의의 용산 정의의 용산 흥도